హాయ్ ఫ్రెండ్స్, లెట్స్ స్టార్ట్ అవర్ టాపిక్. ఫ్రెండ్స్, ఈరోజు మన టాపిక్ ఏంటంటే చాలా మంది అయితే కానీ వాళ్ళ ఇంట్లో ఉన్న యానిమల్స్ కానీ వాళ్ళ ఇంట్లో ఉన్న పెట్స్ కానీ వాయిస్ అయితే వింటూ ఉంటాం ఫ్రెండ్స్. యానిమల్ సౌండ్ కానీ, మీకు కావాల్సిన బర్డ్ సౌండ్ కానీ, మీకు కావాల్సిన ఏ యానిమల్ అయినా, మీకు కావాల్సిన ఏ బర్డ్ అయినా అయితే మీ మొబైల్లో వినేయచ్చు ఫ్రెండ్స్. దానికోసం అయితే కింద డిస్క్రిప్షన్ లింక్ ఉంది ఫ్రెండ్స్. అక్కడ నుంచి యాప్ ఇన్స్టాల్ చేసుకోవాల్సింది ఫ్రెండ్స్. యాప్ ఇన్స్టాల్ చేసేసుకొని ఓపెన్ చేయాల్సింది ఫ్రెండ్స్. యాప్ ఇన్స్టాల్ చేసేసుకొని ఓపెన్ చేసిన తర్వాత దాని ఇంటర్ఫేస్ అయితే ఇలా ఉంటుంది చూడండి ఫ్రెండ్స్. ఇప్పుడైతే నేను ఓపెన్ చేసేసాను, అన్నీ సెలెక్ట్ చేసేసుకున్నాను ఫ్రెండ్స్. అన్నీ సెలెక్ట్ చేసేసుకున్న తర్వాత మనది వాల్ పేపర్ కూడా మనకు కావాలంటే మనం దాన్ని అయితే సెలెక్ట్ చేసేసుకోవచ్చు. చూడండి ఫ్రెండ్స్, ఇక్కడైతే నేనైతే డక్ సెలెక్ట్ చేసాను. చూడండి ఫ్రెండ్స్, దాన్ని మనకి ఏదైతే మనం సెలెక్ట్ చేసేస్తామో దాని వాయిస్ అయితే మనకి హెచ్డి క్లారిటీ వ్యూ అయితే కనిపించడం జరుగుతుంది ఫ్రెండ్స్. ఇమేజ్ కూడా క్లారిటీగా మనకైతే ఉండడం జరుగుతుంది ఫ్రెండ్స్. ఇదైతే వాయిస్ కూడా మనకు కావాల్సిన లాంగ్వేజ్లో మనకు కావాల్సినట్టు మనమైతే సెలెక్ట్ చేసేసుకోవచ్చు ఫ్రెండ్స్. ఏ లాంగ్వేజ్లో కావాలంటే ఆ లాంగ్వేజ్లోకి మనమైతే దీని వాయిస్ కూడా మనమైతే చేంజ్ చేసేసుకోవచ్చు. చూడండి ఫ్రెండ్స్, నేనైతే తెలుగులో సెలెక్ట్ చేసేసాను. తెలుగులో సెలెక్ట్ చేసిన చూడండి ఫ్రెండ్స్, అక్కడైతే మనకైతే నేమ్స్ కూడా మారిపోవడం జరిగింది ఫ్రెండ్స్. డైరెక్ట్గా చూడండి ఫ్రెండ్స్, అక్కడ ఫాక్స్ కానీ, బీర్స్ కానీ, క్రొకోడైల్ కానీ ఎలాగైతే అమేజింగ్గా ఉన్నాయో చూడండి ఫ్రెండ్స్. కానీ అలా దాని పేరు కూడా మనకైతే కిందే రావడం జరిగింది ఫ్రెండ్స్. ఇదైతే అమేజింగ్ అప్లికేషన్ ఫ్రెండ్స్. ఇప్పుడే మీరు మీ మొబైల్లో ఒక్కసారి ఇన్స్టాల్ చేసి నచ్చింది ఫ్రెండ్స్. మాకు కావాలంటే ఈజీయా, హార్డా, ఎలా కావాలంటే మీరైతే పజిల్ గేమ్ కూడా దీంట్లో అయితే అవైలబుల్గా ఉంది ఫ్రెండ్స్. ఇదైతే మీ అందరికీ చాలా యూజ్ అవుతుంది ఫ్రెండ్స్. అప్లికేషన్ మీద గేమ్స్ కూడా ఎక్కించుకోకుండా దీంట్లోనే మీరైతే గేమ్స్ అయితే ఆడేసుకోవచ్చు ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, దీంట్లో అయితే పజిల్ గేమ్ అయితే మనకి అవైలబుల్గా ఉంది. ఇదైతే ఈ రింగ్ టోన్గా, అలారంగా కావాలి, నోటిఫికేషన్ కావాలి, ఎలా కావాలంటే అలా అయితే మీ మొబైల్లో మీరైతే సెట్ చేసేసుకోవచ్చు. చూడండి ఫ్రెండ్స్, అక్కడైతే మనకి ఫర్ వాచింగ్ ఫ్రెండ్స్. మీరైతే మా ఛానల్ చూస్తూనే ఉన్నాయి. మరిన్ని అప్డేట్స్ మీ ముందుంటాను. బాయ్.